ลังจากเฮาหว่านเรียบร้อยเนาะ ก็มาให้ลุงใหญ่เพิ่นคาดบัดนี้เนาะ ย่านว่าฟ้าลงฝนตกพี่น้องเอ้ยเนาะ เพราะว่ามืดไปมืดมาอยู่เนาะ เมื่อวานนี่ก็ตก มามื้อนี้ย่านว่าฝนตกอีกเนาะ ก็เลยว่าหว่านได้สามไฮ่นี่ แล้วก็คาดไปนำเนาะ ย่านมันตก ถ้ามันตกมานี่มันเฮ็ดบ่ได้เลย ก็เลยไถไปนำ หว่านไปนำ คาดไปนำ ถ้าสิหว่านเฮ็ดรวดเดียวคือไฮ่ใหญ่เฮานี่ก็บ่ได้ ย่านว่าฟ้าลงฝนตกมาแหละ มันสิเหนียวเนาะ เม็ดข้าวก็สิไปนำคาดพู้นแหละ ส่วนหลายปีนี่ไผก็สิหว่านหลายคนพี่น้องเนาะ เพราะว่าน้ำเมือกน้ำมันก็แพงเนาะ นางข้างเฮานี่ก็จากที่บ่เคยหว่านเนาะ ตกมาปีนี้ก็หว่านพี่น้องเอ้ยเนาะ หว่านหลายผู้หลายคนอยู่เนาะ ตามที่เห็นเนาะ ผู้บ่เคยหว่านก็ลองเบิ่งปีนี้ ว่าน้ำเมือกน้ำมันมันแพงเนาะ ข้าวของมันแพง ทุกอย่างแพงพี่น้องเอ้ยเนาะ ก็เลยพากันเฮ็ดนาหว่าน อย่างคือเฮานี่เฮ็ดหว่านทุกปีเนาะ ปีกายนี่ก็หว่านเนาะ ตกมาปีนี้ก็หว่านคือเก่า ปีกายนี่เฮ็ดนาไฮ่เดียว ก็ทั้งหว่านทั้งดำพี่น้องเนาะ เป็นจั่งใดจั่งว่าแนวนั้น หอยเชอรี่กัดพี่น้องเอ้ย ปีกายนี่เนาะ กับท่วมแน่เนาะ ตกมาปีนี้ก็ท่วมคือเก่า จักว่าสิได้ดำใส่คือเก่าจักแหละเนาะ เพราะว่าเฮาไปเลาะเบิ่งเมื่อวานนี่ก็บ่อนออกบ่อนบ่พี่น้องเอ้ย เพราะว่าน้ำมันท่วมเนาะ นาเฮายังบ่ทันได้คาด มันก็เลยบ่เพียง คาดนำก็บ่ทัน มันก็เลยเป็นหลุมเป็นบ่อ ไปวานนี่ก็ยังบ่ทันบกก็มีเนาะ น้ำซึมน้ำออกบ่อนำ ไฮ่นาเฮาเองเนาะ ทางใต้พุ้น เป็นนาไฮ่ใหญ่ ไฮ่เดียวเนาะ นาเฮา อันนี้เป็นนาของแม่น้องเชอ เฮ็ดนาเพิ่น หว่านเป็นข้าวเจ้า นาเฮาเองสิหว่านเป็นข้าวเหนียวเนาะ เฮ็ดข้าวเจ้าข้าวเหนียว สอบหนึ่งก็ยังบ่ทันเบิดซ้ำพี่น้องเอ้ยเนาะ ยังอีกประมาณสองสามคุพู้นแหละเนาะ คือสิบ่พอนาไฮ่นี่เนาะ คือสิประมาณสอบกว่าๆ หรือว่าแนวใดเนาะ หว่านไปเบิ่งก่อน หากะหว่านได้สองมื้อนี้เนาะ แต่ว่าข้าวปลูกก็ยังบ่ทันเบิดสอบ เอามามื้อเช้านี่ก็หาบหนึ่งเนาะ หาบน้อย หาบคุหนึ่งเนาะ มาวานก็หาบคุหนึ่ง มื้ออื่นเนาะ คือสิ คันบ่พอก็ยังน้อยหนึ่งเนาะ